าก็เคยเห็นคนตายหลายแล้วล่ะเนาะ พวกผู้เฒ่าผู้แก่หรือว่าผู้หนุ่มก็ซ่าง หรือเด็กน้อยก็ตาม หาอยู่หากินไป แต่ละคน เฮ็ดไปนำไฮ่นำนา หากินตึกแหนำสระ หาสระปลา หาอิหยังอยู่หากินไป แล้วก็ป่วยเป็นนั่นเป็นนี่ก็คุยกันไป โอ้ย เป็นโรคนั่น โอ้ย เป็นโรคนี่ บางคนก็ โอ้ย ผีเฮ็ด ผีเฮ็ดอยู่หั่น ผีป่าอยู่นี่ ผีนาอยู่นี่เฮ็ดเนาะ แล้วก็ตายไป แม่นแล้ว ลาวไปเฮ็ดผิดผีอยู่หั่น เนี่ย ว่าหาอยู่หากินไปแค่ซามตาย พวกก็ปลูกมัน ปลูกอ้อย ปลูกยาง บางคนก็ถูกฟ้าผ่าตาย ตกต้นไม้ตาย ตกน้ำตาย เนี่ย มันหากินซามตายคักเด้ คนก็เลยเนาะ แต่ว่าพวกที่ตายในลักษณะนั้น ตายที่บ่มีกุศลจิต ตายที่บ่มีจิตที่เป็นกุศลนั่นน่ะ มันไปทางอบายเด้ นั่นแหละ จั่งว่าพวกเฮาอย่าประมาทในการทำความดี ตอนเฮามีชีวิตอยู่นี่ เฮามีสิทธิ์ที่ทำกรรม แต่เลือกทำกรรมดี จากว่านี่ หลังจากตายไปแล้ว กรรมมันสิกำหนดเฮาเองเด้บัดนี้ ก็คือสิ่งที่เฮาทำไว้นั่นเด้ เป็นตัวกำหนดเอง นั่นแหละ นึกตึกตองตามความเป็นจริงเบิ่งเด้อ มันแม่นหรือบ่แม่น เดี๋ยวพ่อใหญ่นั่นก็ตาย แม่ใหญ่นี่ก็ตาย ลุงป้าอาอาว พ่อใหญ่ของหมู่ตาย แม่ใหญ่หมู่ตาย จั่งซี้นะ หมู่พวกตาย ตกน้ำตาย จั่งซี้ นั่นแหละ แต่ว่ามันเกิดมานี่ ทุกคนด้วยความบ่รู้ก็แม่น แล้วก็ทุกคนตายด้วยความเห็นแก่ตัว บ่ได้ตายด้วยการเสียสละตัวเองเพื่อส่วนรวมเด้ ก็คือหาอยู่หากินแต่เฮือนเจ้าของเอง แต่บ้านเจ้าของเอง ลำพังเจ้าของเอง แล้วก็ตายไป เคยคิดอยู่บ่ว่า เฮาสิใช้คืนธรรมชาติที่เฮานำมาใช้ได้แบบใด พวกหากบ หาเขียด หาปู หาปลา หาหอย หาฮวก จั่งซี้ เอาชีวิตเขามาเป็นเนื้อเป็นหนังของเจ้าของเอง ด้วยความสนุกสนานเมามัน เค็มโพด จางโพด โอ๊ย บ่แซ่บ กบก็เฒ่าโพด ดูกแข็ง หนูก็เฒ่าโพด ถ้าได้ส่ำนี้พอดีแซ่บ ย่ำดูกได้ จั่งซี้แหม หากินกันไป พวกไปหาเขียดอีแอะ เขียดจะนา เขียดอีโม่ มาอ่อมใส่ผักใส่กินเนาะเฮา อ่อมใส่ผักขี้ส้มด่างขมไปเนาะเฮา ตำแจ่ว ตำนั่นตำนี่ใส่ กินกันไป เฮามาคิดเบิ่งคักๆ แล้วมันบ่ต่างจากมดดำมดแดงหรือปวกเด้เนาะ ปวกนี่ก็ขมุกขมุมงมเซากินไปนำดิน แล้วมันก็ตายไป คนก็คือกัน ขมุกขมุมหาอยู่หากินไปนำไฮ่นำนา บางพวกก็ไปหารับจ้างต่างบ้านต่างเมือง ป่วยตายก็มี รถชนตายก็มี ฆ่ากันตายก็มี สารพัด นี่ นั่นแหล้ว เคยมีอยู่บ่ จิตที่มันเป็นกุศล แม่นบ่ล่ะ แต่ละคน บัดนี้พวกนับถือผีจั่งซี้ก็ ถ้าสิเว้าเรื่องจั่งซั้นก็ไปทางอบาย เป็นเปรตมั่ง ตกนรกมั่ง นับถือผี ถือนาค ถือสารพัดที่บ่เป็นความจริง คือบ่เป็นธรรม บ่ถือสัจธรรม คือความจริง สัตว์โลกเป็นไปตามกรรม พวกที่ไปหาถือว่ามีผู้ใดผู้หนึ่งดลบันดาลให้จั่งซี้ หุย กว่าสิขึ้นสวรรค์ได้มันยากพุ้นเด้ บ่แม่นว่าขึ้นบ่ได้ดอก มันเหลือที่จิตสุดท้าย กระทำสิ่งใดเอาไว้ ชินกับสิ่งใดเอาไว้ หรือนึกตึกตอง หวงไฮ่หวงนาบ่ หวงกอไผ่บ่ หวงหน่อไม้บ่ หวงป่าเห็ดบ่ หมู่นี้แหม แต่ไปคิดถึงบางหั้น บาดสิตายเพิ่นก็ไปแล้วพุ้น เปรตบ้าง เดรัจฉานบ้าง โมโหคนนั้นโมโหคนนี้ ลงนรกแล้ว นี่ ไปจั่งซี้เด้ ว่า คิดเบิ่งดีๆ เด้อ พวกเฮาคนบ้านนอกบ้านนา คือพวกเฮาหาอยู่หากินตามสภาพภาคนะ เวลาไปดำไฮ่ดำนาจั่งซี้ ฝนตกมามันแฮงหลาย อยู่บ่ได้ก็แล่นขึ้นมาใต้เถียงนา ใต้ล่างเถียง จั่งซี้ก็ดังไฟขึ้น บางคนก็ได้หอยจี่ลงไป บางคนก็ได้ปูจี่ถิ่มอีปูลงไป มันเต้น มันไต่ออกจากไฟ จากมันฮ้อนเนาะ ดันมันเข้าไปอีก มันหนีบมือ สิดบักแฮง สูนใส่มัน มึงเก่งส่ำใดแทง สูนใส่มัน ถิ่มลงไปในถ่านนั่นแหละครับ เอาไม้เหน็กมันไว้ แล้วก็ไหม้เป็นฟดออกมาเด้เนาะ เห็นว่าตาจุ้ยเคยกินอยู่บ่เจ้า เคยอยู่ครับ เป็นฟด ฟด ฟด ฟดออกมา ผู้ขี้หอยก็ฟดน้ำออกมาเด้เนาะ จั่งซั่นแหละ หาอยู่หากิน